హాయ్ వివర్, మీకు తెలుసా దగ్గెందుకు వస్తుందండి? దగ్గెందుకు వస్తుందంటే ఊపిరితిత్తుల్లో వేస్ట్ పార్టికల్స్ వెళ్ళడం వల్ల మనకు దగ్గు వస్తుంది. దానికి రీజన్ ఏంటంటే మనం బాగా దుమ్ములో తిరగడం వలన, పచ్చి కొబ్బరి తినడం వల్ల, బాగా షుగర్ తినడం వల్ల, లేక బెల్లం బాగా తినడం వల్ల, చల్లటి నీళ్ళు తాగడం వల్ల మనకు దగ్గు వస్తుంది. అప్పుడు దగ్గు ఆగాలంటే ఏం చేయాలంటే మనము హాట్ వాటర్ లో హనీ పెట్టుకొని తాగడం వల్ల, లేకపోతే గ్రీన్ టీ తాగడం వల్ల, లేకపోతే అల్లం టీ తాగడం వల్ల మనకు దగ్గు ఆగుతుంది.